တော့ ICJ ကိုဒါတရားခံအနေနဲ့တွတ်တက်ရတာနော်ကျွန်တော်ဒီအကြမ်းဖက်စစ်ကောင်စီဒီ ICJ ကိုတရားခံအနေနဲ့တွတ်တက်ရတယ်ဒါပုံသေးနည်းပဲမှတ်ထားလိုက်အကြမ်းဖက်စစ်ကောင်စီဒီ ICJ ကိုပါလေပုံသေးနည်းပဲမှတ်ထားပါသူဒီတရားခံပုံစံအနေနဲ့တွတ်တက်ရတာအစိုးရအနေနဲ့လောကမဟုတ်ဘူးအစိုးရအနေနဲ့ကျွန်တော်တို့ရဲ့ပြည်သူလူထုတတိုင်းပြည်လုံးရဲ့အုံနောက်ထဲမှာသွားထည့်လို့ရှိရင်အဲတတိုင်းပြည်လုံးချင်းတက်ခံရမှာနော်ချင်းတက်ခံရမှာနော်အစကလေးကကျွန်တော်တို့ကချင်းထည့်ခံရပြီးတော့နှွေဦးတော်လိုင်းကြီးကဖြစ်လာနေတာအဲ့တော့ကျွန်တော်တို့ဒီအားလုံးဟာ ICJ case နဲ့ပတ်သက်ပြီးတော့မှာကျွန်တော်တို့ကတောက်တောက်ကြည့်ဖို့အတွက်လိုအပ်တယ်တောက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 ်ဒီအကြမ်းဖက်စစ်ကောင်စီကိုတောက်တောက်ကြည့်ဖို့အတွက်လိုအပ်တယ်နော်အဲ့တော့အစကတည်းကဒီအကြမ်းဖက်စစ်ကောင်စီဒီ ICJ case နဲ့ပတ်သက်ပြီးတော့မှကျွန်တော်ပြောရမယ်ဆိုလို့ရှိရင်သူဒီတရားခံအနေနဲ့ဆွဆွဲခံရတဲ့သူအနေနဲ့သူသွားတက်ရတယ်။အစိုးရအနေနဲ့မဟုတ်ဘူး။နော်အစိုးရအနေနဲ့မဟုတ်တနိုင်ငံလုံးနဲ့လည်းဒါပွင့်ပွင့်လင်းလင်းပြောမယ်ဆိုလို့ရှိရင်တနိုင်ငံလုံးနဲ့လည်းမပတ်သက်ဘူး။လူတက်မှုကျွလွန်ထားတဲ့ဒီအကြမ်းဖက်စစ်ကောင်စီကိုဒါလေဒါသူတို့ခေါ်တွေ့တာဖြစ်တယ်။သူတို့နဲ့ပတ်သက်ပြီးစုံစမ်းတာတွေစစ်ဆေးတာတွေမေးမြန်းတာတွေလုပ်တာတွေဖြစ်တယ်။နော်ဒါပေမဲ့ဘလို့ပဲပြောပြောဒီစစ်ကောင်စီဒီလူတက်တာပဲ။လူတက်တဲ့တရားခံနေပဲလူတက်မှုကျွလွန်တဲ့သူတွေကြီးပဲเนาะအဲ့တော့သူတို့ရဲ့လူတက်တဲ့အကြောင်းတရားတွေကိုသွားပြီးဖုံးကွယ်လို့မရဘူးနိုင်ငံတကာနိုင်ငံမှာအဲစစ်တပ်ဆိုတာကဘယ်လိုမျိုးပုံစံရှိရတယ်လဲဆိုလို့ရှိရင်သူများနိုင်ငံကကိုယ်နိုင်ငံကိုလာပြီးစော်ငါးတာတွေမော်ငါးတာတွေလုပ်လို့ရှိရင်ကာကွယ်ဖို့အတွက်စစ်တပ်ကိုထားရတာမြန်မာနိုင်ငံမှာကအဲ့လိုမျိုးမဟုတ်ဘူးမြန်မာနိုင်ငံမှာစစ်တပ်မဟုတ်ဘူးမြန်မာနိုင်ငံမှာကိုယ်ပြည်သူလူထုကိုအချင်းချင်းကိုပြန်တက်တဲ့စစ်တပ်ကိုလက်ခံထားတာအင်မတန်အနည်းချီးပါအင်မတန်အနေရှိပါလေအင်မတန်အနေကြီးပါလေအသူများနိုင်ငံကကြတော့သူများနိုင်ငံကနေပြီးတော့မှအဲတခြားနိုင်ငံကအဲသူတို့ရဲ့နိုင်ငံကိုလာပြီးတော့မှကျူးကျော်စစ်ထိုးလို့ရှိရင်သူတို့ရှိမှရှိနေတဲ့တမတော်ကနေပြီးတော့မှခုခံတယ်ကာကွယ်တယ်တုံ့ပြန်တယ်မြန်မာနိုင်ငံမှာကြတော့အဲ့လိုမျိုးမဟုတ်ဘူးမြန်မာနိုင်ငံမှာရှိနေတဲ့စစ်တပ်ကိုယ်တိုင်ပြည်သူလူထုကိုတပ်တယ်ဖျက်တယ်အကြမ်းဖက်မှုကိုကျူးလွန်တယ်အဲ့တော့မြန်မာနိုင်ငံကပို့ပြီးတော့နည်းနည်းအနေရှိတယ်အဲ့ဒါသတိထားပါအဲ့ဒါသတိလေးအရန်ထားစေချင်တယ်နော်အဲ့ဒါအင်မတန်သတိထားပါလို့နော်အဲ့တော့ပုံသိမ်းဒီမှတ်ထားအကြမ်းဖက်စစ်ကောင်စီဒီ ICJ မှာသူတွားရပြီးတော့မှပါဝင်တဲ့ကိစ္စဒီတရားခံအနေနဲ့ပဲပါဝင်ရတာတရားခံအနေနဲ့သူ့ကိုဟိုကအမှုဆွဲထားတဲ့ဟာကိုသူတွားပြီးတော့မှသူဖြစ်လို့သူတို့တွေဒီဖြေရှင်းရတာနော်အဲ့တော့ ICJ နဲ့ပတ်သက်ပြီးတော့မှသူတို့မနေ့ကတော့ပြန်လာကြတယ်ကဲဥကုကုလိုင်းတို့ဘာလို့ပြန်လာကြတယ်ဥကုကုလိုင်းတို့ပြန်လာကြတယ်ဥကုကုလိုင်းတို့ဗာလေပြန်လာကြတယ်ကဲဒေါ်တီရာဦးတို့ဒါလို့ပြန်လာကြတာပေါ့ကွဒါသူတို့ပြန်လာကြတယ်ပြန်လာကြတဲ့အခါမှာဘာချင်းထဲလိုက်လဲတိလားတရခံကိစ္စသွားရှင်းတာတရခံကိစ္စသွားရှင်းတဲ့လူတွေကိုဘာလို့လဲတိလားပန်းကုန်းနေနဲ့ကြိုးကြတယ်ညာဦးအင်တာဗျူးတွေဘာတွေသွားတာအဲ့ဒီမှာသွားပြီးတော့မှဘာဖြစ်တယ်ညာဖြစ်တယ်ပေါ့နော်သူတို့ကိုသူတို့ဘာလို့လဲတိလားတရားဝင်အစိုးရပုံစံမျိုးသူတို့တွေဒီချင်းကြွေးပါတယ်တနိုင်ငံလုံးကိုသူတို့ချင်းကျွေးတာနော်တနိုင်ငံလုံးကိုချင်းကျွေးတာနော်ကျွန်တော်တို့တနိုင်ငံလုံးကအဲ့ဒီကိစ္စကိုနည်းနည်းအာရုံမဆိုင်နိုင်တော့ဘာကြောင့်လဲဆိုရှေ့ဘက်မှာကျွန်တော်တို့မအူဝဲတို့လွတ်တာနဲ့နောက်ဘက်မှာပြည်ကိုပြည်တီဦးတို့လွတ်တာနဲ့ကိုလူမင်းတို့လွတ်တဲ့ကိစ္စနဲ့နောက်ဘက်မှာကျွန်တော်တို့ဒီနိုင်ငံကျော်ကျွန်တော်တို့အသေးဆွဲအဲမင်းသားတွေလွတ်ပေးလိုက်တာနဲ့ကဲအဲ့ဒီကိစ္စတွေနဲ့ပြည်သူလူထုကကြေနဲ့နှစ်သိမ့်နေတဲ့အခါကျတော့သူတို့ ICJ ကပြန်လာတဲ့ကိစ္စကိုเนาะကျွန်တော်ပြည်သူလူထုတွေကတိတ်ပြီးတော့มาသတိမထားမိလိုက်ဘူးဒါပေမဲ့ကျွန်တော်တို့တွေအားလုံးအဲ့ဒါကိုသတိထားအဲ့ဒါအရေးကြီးတယ်ကျွန်တော်တို့ပြည်သူလူထုအတွက်အရေးကြီးတာကျွန်တော်ပြည်သူလူထုအတွက်ကြည့်ရမယ့်ဟာကထိပ်ပိုင်းကခေါင်းဆောင်နေသည်ဘယ်လိုမျိုးအကွက်ရှိသွားတယ်လဲထိပ်ပိုင်းကခေါင်းဆောင်နေသည်တကယ့်အရေးပါနေတဲ့ခေါင်းဆောင်နေသည်ဘယ်လိုမျိုးမြန်မာနိုင်ငံပေါ်မှာကလင်ကကျစ်ကြပြီးတော့มาရုပ်မသွားတယ်လဲဆိုတာကိုကျွန်တော်တို့ကတောက်တောက်ကြည့်ရမယ်အဲ့တော့မြန်မာနိုင်ငံကမဟုတ်မြန်မာနိုင်ငံမှာရှိနေတဲ့ပြည်သူပြည်သားအားလုံးကရုပ်ရှင်မင်းသားမင်းသမီးတွေလှုပ်ပေးလိုက်တဲ့သတင်းပေါ်မှာတော်တော်များများကတာယာကြတယ်၊ကြည်နူးကြတယ်၊ဝမ်းသာကြတယ်၊ကျေနပ်ကြတယ်၊ပီတိတွေဖြစ်ကြတယ်။ဒါပေမဲ့ ICJ ကနေပြီးတော့မှပြန်လာတဲ့ခူးကြောင်ခိုးဝက်နဲ့ပြန်လာကြတဲ့ဥကုကိုလိုင်းတို့နဲ့ဒေါ်သီရာဦးတို့ရဲ့ကိစ္စကြတော့ကျွန်တော်တို့ပြည်သူလူထုကတိတ်ပြီးအာယုံတိတ်မရောက်လိုက်ကြဘူး။နော်အဲ့မှာမြောက်ရီကအင်တာသွားပြူးကြတယ်။ဟိုတရက်ခန်းကြီးကိုအင်တာဗျူးစရာလိုလား။တရက်ခန်းကိုအင်တာဗျူးစရာလိုလား။သူတို့အချင်းချင်းသူတို့ချင်းကျွေးပြီးတော့မှတရားဝင်အစိုးရပုံစံဂွင်ဖန်တာနော်ဂွင်ဖန်တာနော်ပြီးတော့မှ ICJ ကစီရင်ချက်မချသေးဘူး ICJ ကပါလေစီရင်ချက်မချသေးဘူးအဲ့ဒီ ICJ ကစီရင်ချက်မချသေးပဲနဲ့အောင်ပွဲရတဲ့ပုံစံမျိုးနဲ့ဥက္ကုကူလိုင်းတို့ကိုပန်းကုန်းသွားစစ်ကြတယ်ဒ
Rodi ra uru panggung tua sejar. No, uku ku lain o. Tapi ye jira kaisa. Tapi ye jira kaisa. Jono rudi alu ara imetan ye jira no. ICG kan ni pianara, ambuin ni pianara mau. Tapi ya kan ni ku. Sesebi lu pianara. Tapi ya kan pung sama jono nyamanai kengah sesayam. Di kau ni di luta tapi ya kan ni. Nyamanai kama di aja masih kau sih di. Luta muncul on thare. Sekarang siapa sih? Ali apa sih? Ada terus ni di dia kan pengusaha muka, jangan lupa nyaman aja mas, sesayam. Aku ambil solusi terus aku, asyikin hilang pun ni dia pengusaha muka nyaman aja mas tu ya. No asyikin aku ambil hilang pun lah, asyikin aku tu hilang pun dia kajar nyaman aja lor, ali nak mas tu, lay tu aje. Ada jangan lupa alam dia cima, akim bawa. Okay, bawa. Ayo, acam saya sekarang siapa? Tidak lagi tulur di piala ramai sah. Tidak tu jang tulur di bagu ayu melayu. Siapa mah? Jangan lu, dekai, nengah jo, yosin menang mesti milikku. Pidu acam pi biro mah lupa lagi dekah jaro. Adi ajar di bawah pidu lulu kat tayang jare cino jang. Jangan pio pida, mah uwe rosulah. Asal kerja apa yang mesiu? Kau pidi urusulah. Asal kerja apa yang mesiu? Kau pandi gunusulah. Asal kerja apa yang mesiu? Abi masih buat, terus panjang tarik, kau lumenu panjang tarik, kau wainu kau panjang tarik so, terus ye, kau ni dia mac ya atung cabu, biru lulu ye, teh je kau nembu, biru lulu ye si ayong ni kau nembu tuan, tu ga panara, kalau mana orang ga tu lulu, aja masih kau dia tu lulu ya, ICJ ni piala ramai, piala lulu sih, dia kan pengusaha juga piala amali. Tiada kan pengusaha muri, tiada kan pengusaha muri ber, terus ya. Tapi tiada kan muri sesuai kan lu terus tua siapa lah. Atau terus aju ti ye, atau siapa mah biru lulu go, terdahan biru go, dah terkay. Di terus bah apa mah masih ye, berne panari, nengen jauh dewasa ni terus piang biru mah, lupa lagi dah susah media di bawah parit pegang leh, deh lah. Nama jis, yau sih mendam mesti miri ye hari ya, piang gua. Alu mungkin biar mah alu a Cina ni jalan, amili nyaya alu sih, kuku pan di kongli lola lai dah, ngati Cina lai dah, kuma lembi mah ala lembu tu aku dia Cina, tapi mama uel lola lai dah ngah, ayam Cina lai dah, kuku biru uel lola lai dah ngah, ayam Cina lai dah, Cina dah boh, alu a Cina dah boh, Cina dah lima hoba bu, asal grego ga, abby mesiu, asal grego apa le, abby mesiu, elo alu a elu mew, Cina biru PDP ni le cendera. Tiada kan ini ni ICG mah tuan biro mah amu tuan biro mah pi ni jalan, kau ni kan kujang kuwe piala biro mah, panggung ni sejajar. Mesti ni om nyaman ni kan kan terus kuwe piala ni hago, ati mah biro ni ni terus kuwe panggung ni sepi cuzure boleh kuwe, kawaji kuwe lenjar apa, kawaji kuwe emas lenjar, nyawli ale ina biro pi lojar apa, ina biro pi lojar apa, mesti ni balai nyaman ni kan kan terus cuzulu terlulu, kau ni mila. Mimila, Lena, sekarang siapa Lena kesian tahu jauh di mana? Kau lumiu dong tak cakap bujuk orang dah di sekarang siapa? ICJ ni betul betul dia tu sekarang. Yang mabih malah terlalu di channel rupi itu lulu ngasai ni lida no rupi itu lulu ya sih mat terlalu di luda bujuk orang dah di sekarang siapa? Bahkan lupa aku nak cuma ni. Aku ni macam bu, sini ni pernah dia ubi biru mat channel rupi. Jua ma, sini le panah di le biar bawa jua ma. Aku apa biar doa le dah, panggung ni di jua, panggung sudah doa doa sudah, panggung sudah doa doa sudah. Hei, luta dah ali, lumiu dong tapi yang mulai jua dong dah le, nyama biru biru dah ni ulah papa sasa yaya sasa tapi dah le, nyampe ni sen dah le. Tercu do, jauh jauh ni dia biar biar mengi ni biar biar terus ya cina ni mama puai menyari lebur mama ni sen dah le. Alam yo, jualan hari apa itu? Bangun ni tua jual siang lula, tala. Bangun ni jual biru mac, entah biru ni, papa sasa, hujan hari ya, hari solusi, terus ya dijen hari itu, dilu pah biru mac, entah tua biru ni, am jemana ni cincu ikan, jemana ni aji je, cincu ikan ya. Mau jenar biru nak kamera lula kena. Jangan biarkan lakukan. Kesikau si apa yang
รูมิโอต้องตั้งใจมุ่งมั่นลงมาบูยามาปีดูปีดาก็มัตตาบูสูบีลงมาบูโยงจีเรก็กอมันลามาละกอมันลามาละขมิอารัวกอมันมาเสจจาเลยสูจาเลยกอมันลามันจาเลยเอเสกังสิกาลูมัตตาบูมัตตาเช็คเคบูสูโลชีเขมิอารัวกอมันลามาเสกังสิดีเลวันลูมัตตาเคบู ยามาปีดูปีดาลูกเยียสัสสะมาตักเข็บูโซโลเชนขมิอารุกอมันมาใจตัวลูกจันโอลาเซลูยาจันโอวาตุลูกเกลูตาลูกจันโอวาพยอนียาลูตามูเรจูนโลพยอนียาลูตาแต่แต่ยาขันนี่กูจันโอวาปังกูเนี่ยบามาจูเซียมลูปังกูเนี่ยจูเซียมลูละมลูบูยามานายกันกูปะปะสัสสะพิษสินีเรียกพวกกูปังกูเนี่ยจูเซียมลูบู แต่ยาคันนี้กูแต่ยาคันปงซานายจันรู้สั้นแต่ยาคันนี้กูแต่ยาคันปงซานอัตัยมัสสะสามเณรมาตีนอมยามานายกันกาเบตุรุดีไอซีเจเนปตะบีตัวเนี่ยเขากูปังกูนี่สูบปีดออกมาพับพี่อัตติมาพิบิจูซูเรศเรปงซามิวละอืมอนุเป็นยาชินีอาซาเท่าคำเนี่ยอันนี้เนี่ยที่ยาจูซูเรอันนี้มิวละก็ล้ออาจารย์มาสิกอบสิกอบคุยยัยทาบิดานอ คนยังทำไม่ได้ตีจุ้ยนี่แล้วเนาะยังสั่งจุ้ยนี่แล้วเนาะเอ้ามีมานายกันมาพิบยันนี่เลยกิสากุมีมานายกันมีนี่เนี่ยตะคุเรนเนี่ยมีนี่เนี่ยตะกบาลงเนี่ยมีงูตะกบาลงเนี่ยมีงูตะขาดเดลิจารุเชนตะขาดเดลิจารุเชนจันรัวมาดุยเตตุลุเชนกบ้าอภิบาลเนี่ยเนี่ยลิทวัจิละกบ้าอภิบาลกันเนี่ยตะกบาลงเชนี่เนี่ยมีมานายกันเชนี่กูจิจิละ จีอัตติปปัสสะจุยระจามาสิกองสิปปัสสะจุยระอะไรปปัสสะจุยระเทมาจันโอรุลีอาลุอาลุตโตมิมยากะจายาวเนี่ยแล้วจันโอเบียบยามเลยจะชูริกาสิกองสิลูตัดเอาโกตรูกาอิมตันเท่ากันจ้าเลยจันโอลาเซจ้าเลยเซนยานะดูริอาลุจันโอไม่กุนโตจันเลยขมารุสิกองสิลูตัดอะ รุ่นจารีอุลัตรุตักเข้าไปยามาปีดูปีดารีอุลัตรุตักเข้าเกษตรกรสิกาอัลลูเยียสัสสัตพิเตข้าวขมยารุกะตะชูรีลาเซเนปุกุริยะจันโอรุอเมียอยู่เอชีเดอภีอยู่เอชีเดจันโอรุยะอโกอยู่เอชีเดจันโอรุยะอมาอยู่เอชีเดจันโอรุลาเซเดขมยารุบาลเลยสิกองสิเดลาวดิลูตันนี่เดกิสาวขมยารุกะเท่ากันนั่นละเท่ากันนั่นละขมยารุใจตลอดแต่อบ้าใจตลอดแต่ยามานั่งมาลูใจตลอดแต่มิวสัตติดีอารมณ์กูใจตลอดแต่ จะโน้จะมารู้อบาตัดดาวเท่ากันนี่เดอบารู้ยังลูตาพูดว่าอาเป็นนี่เดฮาริโกเท่ากันนี่เดสุดเลยปู่จะมีขมยารู้เล่าด่าลิขมยารู้ก็มานี่ครับลูตาพูดว่าขมยารู้กันนี่ก็ยามยามเท่ากันนะถ้ามีอุบาตาตาตานาเนี่ยมาใส่มือถ้าลูกคนนี้เนี่ยสั่นเนี่ยลูตาใส่มือเนี่ยไปจะโน้รู้ว่าส่งเพียยามลูตาใส่มือเนี่ยไปส่งเพียยามนั่งไงสุดละลูตาใส่มือเนี่ยไปใส่หน่อย เราไม่รู้นามเองนามเองพระเจ้านามอะไรแต่ละไม่รู้เลยเนี่ยเขาปีดูว่าเช็ดเช่นตีเด็กเขียวนี่ไม่รู้บรรลุเลยว่าเลยไม่รู้อกวดเลยเนี่ยเลยบรรลุกัสเลยกัสเซนจ้าแต่ละเฮ้ยงั้นรู้เลยนะกบายยามติบ่าวงั้นรู้เลยเนี่ยงั้นรู้กัลยิจจ้าอะไรเด้อฮะยามาปีดูปีดาลีมติบ่าวกว่างั้นรู้เลยอะไรเด้อกัจฉิงกัจฉิงนี่สาวไปนี่มติบ่าวกว่างั้นรู้เลยอะไรเด้อเช่นสาวไปนี่มติบ่าวกว่างั้นรู้ สิ่งของสิ่งเดียวเลยได้เช่นสาวไปนี่ไม่ตีบ่าวกว่างารุเลยได้ก็เช่นพี่อาเกี่ยนเช่นประมาณมูลค่าเช่นอะไรก็เนี่ยอารมณ์ไม่ตีบ่าวกว่าสุรามามีนุกันนี่พี่รู้มั้ยพี่รู้นี่จ้าทาวิเม่ทาวิเม่ตีเด้ทาวิเม่อะไรตีเด้ยังก็มีมาปะปะสัสสะเยียสัสสะตับชะทาร์ดูดีกูปังกูเนี่ยจูเซียลูละ ยังก็มีมาเนาะขมิอารุยังก็มีมาปะปะสัสสะเยียสัสสะเสกวัดใดเสกวัดใดมาปะปะสัสสะเยียสัสสะตับเช็ดทาร์เรกองนี่ไอซีจีอันนี้กูตัวบิดอปยานอะไรกองนี่มิโนจูเซียลูละมันอะไรใดมาปะปะสัสสะเยียสัสสะอายุไม่ยาวตีเด็กกลิ้งเงี้ยตับเช็ดทาร์พากินเงี้ยยิงเวเนมาพากินเงี้ยยิงเวเนมาเวเนเด็กกลิ้งเงี้ยเรามาปะปะสัสสะเยียสัสสะตับเช็ดทาร์เรดูเรียวจันโอรุปังกุเนจูเซียลูละ
ยูเอเจ้าแม่ได้ไปแม่เนี่ยตัวใหญ่เย็ดตัวเพื่อประกันเลยว่ามาตัดเชือกตัวอะไรกันซะอารมณ์มีปกุฎีกูจันรู้ว่าปังกูเนี่ยสูบอยู่มาจูเซียนรู้ละแม่เอเจ้ตีส่งนะเดี๋ยวนี้เดี๋ยวนี้เบบีมันได้ลีดายังเอเจ้แม่เอเจ้อารมณ์มีอยู่เอเจ้าแม่ได้ไปแม่เนี่ยตัดเชือกตัวอะไรที่รู้อาจารย์มาสิ่งของเสียเอาเพื่อดีกูจันรู้รีกับปังกูเนี่ยสูบอยู่มาจูซูเซียนรู้ดันละ รู้ดันละรู้ดันละตรุษเปลี่ยนอะไรมาตรุษเตยแข่งปงจำมือเนี่ยแต่เกี่ยวกับอาจารย์มาสิ่งของเสียตัวรู้อะไรตัวเตยแข่งปงจำมือตัวอะไรไปเปลี่ยนเลยตัวเตยแข่งปงจำเนี่ยตัวเปลี่ยนอะไรไปไอ้เราบีเอเวมาตรุษกูตรุษแต่ในงานเราว่าตรุษกูเท่าแข่งมาเลยบ่แต่ในงานเราว่าตรุษกูเท่าแข่งมาเลยบ่แต่ในงานเราว่าตรุษอธิมาพิวาเลยบ่ อะไรเนี่ยปังกงนี่ตัวสุดใจกูกูไล่หนูเมียเมียมาถ้าน่าจะข้าจารุสิอาจารย์มาสิกองสิกาปีดูลูรูแต่เมนูสิกองสิอาตายวันก็เอาหนูเอาโกลงปูวิโดตัดเฉลยไปเจ้าเล่นดีละเมนูสิกองสิอาตายวันก็เอาหนูอาม้าอาแม่มาคุยชาดบุเมนูสิกองสิอาตายวันประกันลูรีกาอาม้าอาแม่มาคุยชาดบุ ตั้มมาตั้มมาเนี่ยรู้ไม่ใช่บุไม่ใช่เลยตัวเจ้าดีอาจารย์มาสิกองสิประกาศกองนี้เลยเมนูกูรู้ตัวรู้ต้องอยู่เลยแล้วเราจ้าลูกชิ้นอาจารย์มาสิกองเสียเมนูกูปูวิโรมาตัดเลยเมนูกูปูวิโรมาตัดเชื่อมือเร็วจุลนัยอะไรเจ้าอาจารย์มาสิกองเสียตู้เล่าเอามาชี้เรื่องกองนี้เสตตาลีเป็นยังตีเลยตู้สักวิมิสัยบุตีเลยสิเลยอายุคนนั้นเสตตีเลยตู้สักวิมิสัยบุอายุงานเสตตีเลยตู้สักวิมิสัยบุ ฟังเถอะตู้กูรันรู้แต่ตามาพี่นี่รู้ตามมุมทางเดียวแล้วมาชินีเนี่ยเย่บอดีใจตลอดตีใจตลอดตีอะคุณจะโน้ยไลฟ์เอามาลาบิมาเนี่ยก่อนเนี่ยอารมณ์เสกองสีออนไลน์ผมมาโอ้โหลดหายก่อนเนี่ยเวลาอ่อนเสกองสีออนไลน์ผมมาเอาเซนีวิสุเรก่อนเนี่ยเมนูตัวเซจ้าจะโน้ตเปลือยขมาส เสตลาอุมาเรามาปาเตือนเนาะจันโอจูอาเจ้าเนี่ยง่ายจันโอเชียนบ้านตบ่าวว่าจะจ้าจันโอเชียนบ้านอะคุณจันโอลาเซนี่เรียนรู้ดีอาลงอ่ะเสกองสิลูดามุกโกปูวีอาปีนี่เรียนพอดีเว้จันโอเรียนรู้จีนี่เนาะลาบิเซจ้าเนาะอันย้ายลาเซจ้าเนาะอันนี้เซนี่เรียนปูกุลีปูกุลีจันโอเมียงยากะเสกองสิดีอาบ้านลูปูอีตับปีบะเนี่ยมาเนี่ยมาปูอีตับปีบะก็เชียงโอเลตับปะ ก็เชียงกยาเกียนชิบะมามรกันเชียงเลตตาบาสุยขมยาลูอาปีนี่เรียกเกาหลีไปเอาไปละเราขมยาลูลูตามุไม่เอาอะไรลูตาได้หาวกูเมนูมีสิ่งแบบนี้อุล่ะเอาลาเซนี่เรียกเกาหลีไม่เอาอะไรลูตานี่เรากูเมนูแบบนี้บุล่ะกูเอาลาเซนี่เรียกเกาหลีไม่เอาอะไรทะเลาะที่ลูตาตัดเชียงมุกูหนุยอุดรเลยยี่มาเท้าเช่าจูลงเกล้าเมนูแบบนี้บุล่ะเมนูอัติเดียวไม่ใช่ อัติเดียวไม่ใช่งาพี่อบยาไหมเมนูอาจารย์แม่สิ่งของสิ่งแล้วเอามาชี้ในเด็กเกาหลีกันเลยปลุกเพี้ยนใจเนี่ยแต่ละแต่รายงานตะคันปีไรเดรายงานตะคันปีไรบีสุวรรณเนี่ยเมนูว่าเนื้อวุ้นไทยมวยยาวบ้าบีไอ้รายงานเนี่ยมันเนื้อกระเรียนยาวบ้าเลยกูเราเมนูว่าเส้นยีเล็บยีเนี่ยเนื้อยาวรายงานเนื้อยาวบ้าบีเนาะปีลูกเชี่ยเทเรมามียาเนี่ยอุปนปีดูโลเนื้อโคมาสาวยาบุเลย มียาเนี่ยอุปนปีดูโลเนื้อโคมาสาวยาบุเลยนี่รู้ปีดูโลเนื้อโคมาสาวยาบุอะโคมาสาวยาเนี่ยตัวเจ้าป้อเช่ากองเลยดิไม่รู้สิ่งของสิ่งต่างวันเทมาไม่รู้ยาเลยปีดูโลรู้ยาพอวันเทก็เวลาวิสุโลชินอ่ะป้อเช่ากองมามียาบุเนาะอ่ะเล่าเล่าว่าไม่อ่ะเล่าเล่าปีดูมาปีดูโลรู้ยาพอวันเทก็เวลาวิสุโลชินอ่ะเล่าเล่าปีนายเงาโก้อะโคมาสาวไม่ เมนูเสกองสีกูเท่าแค่ไหนเกาหลีอารมณ์กับบาสสาวลูกสาวกันมามีชิวอ่ะเล่าเล่าพูดเลยเมนูจะเพลงงานและจอมันเต็มมือเมนูอัตเทเรมาเมนูเย่รายงานนี่เทมาเมนูมีเลยปีท่าเลยเมนูมีดาก้าสาวยามเราบุเมนูอุปนิฮอบเรจัยตุลุพเนี่ยน้อฮอบเรจัยตุลุพเนี่ยยีจัยตุลุโตเนี่ยเมนูอาจารย์มาเสกองสีอ่ะอัตไนวายนี่เทมากันหรอเทียมสุเมนูเต็มมือท่านได้บุพับดูเลยตละเมนูอะโคมามาสาวอ่ะ อคุมามาสาวอะไรปีดูลูรูการอกูเล่าเตะยานีเนี่ยนับผู้อาชีพมาที่จ้าเนี่ยยานีเนี่ยปีดูลูรูการอกคนสาวเนี่ยมีการเลยสาวเนี่ยยีการเลยสาวเนี่ยฟงการเลยสาวเนี่ยเมนูอาจารย์มาสิกาวซีอภัยดีการอ
mi alagaya leli, si alagaya leli, langa alagaya leli, minu yudare maimane, no pau nai bebu dwe, sitaka minu grintalung akame bita leli. E ana lidi poma minu a china janeli. Duna neo mere, tabi me araga, ajama sekonsiga minu bu, muitara. Muitara. A ye jang piluchi, tru matiu, minu ti. Minu wet walue. สารีนี่จุยบีเมนูมุยดาล่ะมุยดาล่ะว้าวจ้าวจุยดาล่ะบ่เนาะว้าวจุยดาล่ะพี่รู้สิอาจารย์มาสิกองสิเมียงเลยสิทั่วมันได้สิทั่วมันได้สู้เว้นสิมันทั่วได้สิทั่วมันได้อะหลุตูว้าวจุยทาได้กองนี่หลุบ้าว้าบ่ตัววะอ๋อจุยทาได้กองนี่อารมณ์สิทั่วได้กันเลยถ้าเว้ยงาเปล่าล่ะนามเว้ยถ้าเว้ยนาอ๋องงาเปล่าเลย อามันเดียข้าเลยมิวชาบุมิโนยังขัดเลยพระเจ้าเลยเดี๋ยวละมิโนเลจอมติมุมิโนอพเวรีอารมณ์เลจอมติมุมิโนสิกองสีตะเพลงงานเลจอมติมุมิโนมีดีละกายาเลยอากูปีดูดีบักกาตามีดีตาเปียนิเมมิโนสิกองสีอตางวายกาเกาเนอาลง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 มิโนรีอารมณ์กาบาเลมีละกายาเลยชีละกายาเลยมิโนไม่มาดีเนี่ยพาวนายพาวนายจุยบุตรกระเด็นตะลงละกายาเลย Sanya alangaya. Era lidi ne minua china biro ma. Abadwa la se ni jare ngao. Abadwa la se ni jare. Pidu ga. Pidu ye pawa le u wila me solo shino minu lulu ame. Minu atere ga lu. Minu sikong si ye tatea lu. Po chao gang pidu lulu loga ma mishibu. Pidu lulu ye loga ma. Ko lo china go go ju za ame. Ko pi china go go ju za ame. Pidu lulu ye loga le go wila me solo shino. เป็นยามาอะไรก็ไม่เอาอะไรเจ้ามินุสิกองสีตาวันนี้ก็เกาหลีอารมณ์ก็อภิญโลกาอุทธรณ์ไม่สุลุชีเย็นเลยคืออภัยอุเมียคืออภัยอุเมนัวอภัยเลวบ่าวจันนรุอภิมานิยาลิตนิยาลิยาวุตัวจันนรุกุญยาวมินุอภิญโลกาอุทธรณ์ไม่สุลุชีมินุมาทวายเราเจ้าเจ้าแล้วจ้าแล้วมาบ่อภิญโลกาสุรามินุสิตาเทียลุปูช่างกับบามามียาวแต่บูชีสวาลลัวเลย ตามบูชีสวาลลัวเลยตามบูชีสวาเนี่ยนายงาบุอคงสาวเลยอะไรมาถ้าอะไรเนี่ยเมียมาถ้าปีดูลูรุยันโลกามาเปย์ยามาละกามยาวไอ้ยาอาลงตามบูชีสวาลลัวเลยมาถ้าอะไรน้าเลยถ้าปีลูชีเองตามบูชีสวาเนี่ยนายงาโนกุอคงสาวเลยมีเชิงดาลูชีมีคงสาวเลยเจเชิงดาลูชีเจคงสาวเลยปีดูลูรุโลกาเลยโอลาเวลามันสูรุชีเมนูพามาละกามยาบุ อากาศลงนั่งเงาอากาศสามเมนูอากูอาจารย์มาสิ่งสิ่งเล่าออกมาหนีหนีได้ก่อนเนี่ยเอาละพระคุณสามสิ่งสิ่งนี้เลยพระมาไม่ใช่บุรีเมนูมีเดียได้เช่นยาลูกเช่นเลยละกาเว้ยเมนูมีเดียที่เนี่ยเนี่ยตู้เย็นเนี่ยตู้เนี่ยฮอบเรดิพุ่นเย็นเนี่ยพุ่นเนี่ยเมนูเสร็จแต่มาเย็นดิปงปงละตู้เย็นเนี่ยตู้เนี่ยปีดูรู้เรื่องโลกาเลยกูเวลามีสิ่งนี้มียาวูสีกาสามเมนูมีกาสามเมนู นับผู้ว่าช่วยชิมาดีจ้าเอาเพราะว่ากูจูดามะกูพิชเชนเฮากูอยากเอาจูดามะปีดูลูรุยะโลกาเลวเวลาลูชินอ่ะพามาละกามยาวอะไรมีมีมาถ้าอะมีมีมาถ้าเมนูสัมเมะพาเจ้าสัมมาเลยตีละพาเจ้าสัมมาเลยตีละเมนูเย่ตุ้งจ้าจ้าเมนูเย่กลิซาริยาสังอาพยอนิโรเมนูเย่อติเซดียาสังอาพยอนิโรจ้าละปีดูลูรุอ่ะบัวกาลี เมนูเนี่ยแต่เที่ยงรู้เว้ยโอ้สิ่งสิ่งปีที่เนี่ยแรงเงี้ยเนี่ยมาเมนูจูดาร์เนี่ยไม่มาเนี่ยพาวนายพาวนายอารมณ์ช้ารู้ยาเนี่ยบัวเนี่ยมาปีดูรู้มาบ้าบุปีดูรู้บัวก็อารมณ์รู้อะไรมันน่ะโมเลนบีสวาเนี่ยอารมณ์รู้อะไรอารมณ์รู้พูดว่าปีดูรู้มาจับบุอารมณ์รู้พูดว่าสิ่งไงยามาสูรุชินเลยสิ่งไงยามไม่ปีดูรู้อารมณ์รู้พูดว่ากุญยามาสูรุชินเลยกุญยามอารมณ์รู้พูดว่าเฮียกุญยากูเข้ามาเต็มสูรุชินเลยปีดูรู้ว่
ตัวเย่เลยไม่รู้สิ่งสิ่งอะไรวันนี้อาลุงก็มีเจ้ามีสาของเจ้ากองซังอาสู้ส่งตัวเจ็บจะตายก็รอสี่เป็นบ่สี่เป็นอะไรสักเจ้ามันก็นะอากูน่าเบียบไหม ICJ啊，你一边拉的搞的，阿罗阿罗阿罗的，阿这也看你咯，这也看彭山牛那边嘛，那个边乌鸦嘛，这也看彭山牛那边嘛，那个边乌鸦嘛。
Lizzie ma aku a yang gu la sare. Nyaman ayang Lizzie ma aku a yang la sare. La sare. Acam pasi kau si ini pada dek kau ni solusi. Jiwin si amlo tekarai entam pula seni teru masih. Ada nale lah. Minu ye atun ye aku isari asa. Kaji anis adi aku ti ni le lu jago minu labi ngau. Kan yin si acam pama lam lalu miao. Ngan nebe ma tak jauh lu yar. Minu aku jiu. Aku cemai wujud tanah kau ni. Minu sekarang si ini pada bi bukan tanah kau ni. Lusa ni lah, tahu ini. Lusa ni lah, tahu ini. No, lusa ni lah, tahu ini. Ngapio piama. Minu baga aja masih sekarang si ini pada dek kau ni. Alu, tangguh lah le. Cuan siam lewu. Tangguh ni rumah jangan piama. Cuan siam lewu. Ada tu ye lusa ni kau ni sih. Pasang pelau pilai lusin, betan aku pasang dulu pilai lusin, pelu ya balik sura, ada. Hello, nyai ceno, latai kaya, tiga orang ni bagang dulu dia. Bajang latai kaya leh dila, seni lu. Tato seni lu, cuma wenjin ngadeng piyam he. Nama ati aja ceno, pelan sausya cuci kuat ame. Kamera lu bagang dulu de, tangan ku wenye, tangan ni nyama piu piang wenye. Lazy mah pasang biza amlu, sorry pasang biza amlu dek, cuan biza amlu, latu lagi, kau tu kau biang tuan ini apa dia sih? Minu cemai ibu ni tanah ni, bau sambil bau ni ni dek kau ni, alu amnyai sih, ala bahat macam mana? Hmm? Minu alu mahu kisah dia sah, minu tila, ngan nama ni tak bijak lah minu. Minu sausya cijak kau dah me. Minu sekarang si atau yang sausya cijak kau dah me. Ngan nama tetap binga pio bilu ya. Minu ada sekarang si atau yang le pah pio dah me lah. Pasang na bilai de. Si bau ko na bau ko cahlu ya le. Di kau ni pasang bilai aku ya le. Pasang bilai bismillah ne. Kui suya wet dah le. Pergi. Amnya juga yang kau lesi mah. Eri lo, ngaya life ku minu liga wenji jare, minu ye miao li ne miama atau wenji jau, no? Pe ngaya piosa kali u minu macam ni tak bulu le piosa dia, pilu sih ngaya life ku niru liga wenji jare, cangji jare, cangji jare, no? Pe ngaya life ku we minu lah cangji jare. ช่องจีจ้ามันเดียวเว้ยฮอบบี้ละมินูถ้าปีรอมาเงาหลับสับเปลือยลูกเชนมินูเนี่ยพัฒนาเก่าเนี่ยอโกโลนั่นไม่เปียตัวเมย์นั่นไม่เนี่ยตั้งสิบงาเปลือยเลยเป็นจำมาอีวุ้นยี่ท่านะมินูเนี่ยจำมาสิ่งของสิบกะเป็นท่านาเนี่ยพลูละสานี่เลยลิซี่มาลิซี่มามินู Ini lezega kau ni, alam tertutup ni mian aku ada lusa ni jare. Pe hotel ni baru cecah lusa ni jare. Tapi kau ni jualan mu, jamai le sisi macam mu. Eh, utang bulan seni le terus lobi ni le kisah ni yang jisih. Ini dia mah pe kau ni panas orang aku ni mesti jadi ano. Pe luri panas orang aku mesti jadi ano. ICJ matru awamnya nara mabu. ICJ ga tuwa tu nala tau nala matru adui matru somnya je chane me. Aku nyaman dengan gua matru wenye pungsan ga. Wenye pung weni bono di acama si kongsi edi wenye pung weni ga. Matru awam pun ya bahdeh sura pungsan sauchu biun matru weni lu jono ratah jawara. No, matru awam pun tersama miau. ICJ matru tuara di suya apsi ni ne tuara mabu. Tengah kan ni ni tua lah, arah tamai ngul lembut dalam jualan ni. Tengah kan ni ni tua lah, tengah kan ni ni tua tua lah. Terus apa je jualan lu hoga kosat dah. Terus pialan ni, adik tengah kan ni ni apa je dia. Arah aku nyawu lu, interview dia tua juga lah, mai dia tegang kau ini, interview tua juga dek. Siapa yang jilau nana tu juga ni, siapa yang jilau nana tu juga. Adik nyawu lu baru dah, terus adik lu juga. Oh, dah logo luar me, atakah me, atakah me, ini atakah me kali,
ตลอดยี่ปีนี่เออเนี่ยมาไหนเนี่ยมาตัวรู้ยี่อพยพสิ่งก็ถ้ารู้ยี่เปล่าก็เปล่าไม่เอาเปล่าก็เปล่าไม่เนาะมาเปล่าลูกไม่เอามาเปล่าลูกสิ่งตัวรู้อาลูกอาลูกก็ปูวิโรมาจิมเจช้าสามบุรีเนี่ยตุ้มยี่มาไหนเนี่ยสูบยาตัดตอนตัวรู้เลยไหมเป็นเชียงกูมาเนี่ยพันก็ลูกทานเนี่ยสาดเอาใส่กู ห้าสิบยังไงโน้ดิสคาวช้าลูเลยจีรามาเก่าตั้งสิเชียงกุมยุ้ยเนเนลีโร่ตีทับไปจ้าวเนาะพายเอาเลยสูเชียงกุมยุ้ยเลยเนาะห้าสิบยังไงโน้ดิสคาวช้าลูเลยซาดเอาใส่จะใส่กูตัวพี่รอซาจ้าละซาจ้าเนาะดิสคาวช้าลูเลยเนาะไอ้ดิใส่กันสิกาวสิตายวันกันซาดเอาใส่ดิสคาวช้าเลยห้าสิบยังไงโน้ดิสคาวช้าเลยไอ้ดิห้าสิบยังไงโน้ดิสคาวช้าลูกูตั้งสิบตัวซาจ้าละเชียงกุมา อะไรที่งับยันนี่จ้าล่ะอะไรที่งับยันนี่จ้าล่ะไอ้ที่ซาดเอาใส่งาเปิดดูดีเลยไปก็ลูกเขยเลยลีกเว้ยไปก็ลูกเขยเลยลีไปก็ลูกเขยเลยซาดเอาใส่งูไปก็ลูกเขยเลยซาดเอาใส่มาตัวตั้งสี่นี่จ้าล่ะจีบเอาเงี้ยน้องมาเก้ามูยูกิมุจิซาดเอาใส่ลีอะไรสิ่งก่อนสิ่งนี้ปัตตาเดซาดเอาใส่ไปก็ลูกทาร์เลยอะไรงาเสียกันน้องดิสก้องชาลูเลยตัวตั้งสี่จ้าล่ะอะไรงับยันนี่จ้าล่ะงับยันนี่จ้าล่ะยูกิมุจิงับยันนี่จ้าล่ะงับยัน
ไอ้ไซน์ก็ไฟน์ก็ลงทาร์ไอ้ไซน์เนาะไอ้ไซน์ก็ไฟน์ก็ลงทาร์ไอ้ไซน์เอ้าล่ะตัวรู้ปะกะยันน่าเลยเนาะจันนรู้อะคูเปียวนี่เลยดาวเช่าตัวรู้ปะกะตัวโตกูน่าละสัตว์สัตว์ตามาลีเพียงอันนี้แล้วตัวรู้สัตว์อะไรเจ้าตัวรู้อเมียกีลาเปียวจ้าละ ดีไลน์เอามาจันนรู้กันเลยตัวรู้อารมณ์อยู่ลาเปียวเอางูจันนรู้ว่าเปียวละเปียวมาเว้ยตัวรู้ออนไลน์ได้เว้ยมาตัวรู้อเมียกีจ้าส่งมาตัวรู้กูเนี่ยโตเลยตัวรู้ก็แม่มามีส่วนเนี่ยบันทบลายไปตัวรู้ก็แม่มามีส่วนเนี่ยจันนรู้ว่าบันทบลายตัวรู้ก็แม่มามีส่วนเนี่ยจันนรู้ว่าบันทบลายจันนรู้ว่าเลยถ้าออนไลน์มาออนไลน์มาปุ่งคู่นี่เด็กเก่าเนี่ยอารมณ์ทั่วไปละจันนรู้ว่าเลยสกาวอารมณ์เปียวไปเลยเด็กขาดจันนรู้ว่าเลยทั่วละเรา
ดีเขาไว้จะดีอ่ะลูกพี่มาหมดออนไลน์มาเลยจันรัวไอ้กองนี้อ่ะตีจันรัวบ้ามุดวัดรัวดิอ่ะตัวอารมณ์อยู่ทั่วลาองจันรัวน่ะสกังเบียวดังเบียวดังเป๊ะเป๊ะเนี่ยเบียวดังไอ้ชิมาตัวน่าจีบีลาเซวิสวรรณตะขาเรบ้านชาบละพระเจ้าสกุลไล่กูตัวคูน่าทองยานี่กูเลยเนี่ยปัตตะเนี่ยไลฟ์ดิวคูน่าทองยานี่อ่ะตาไว้ไม่ได้มาดูอายุซาจินเนี่ยมาดูเลยตาไว้นำมาตัวคูน่าทองมีเดียวมาตัวลาบีเดียวมาโกมันลามันจาละนี่ ไอ้เราจะรู้อะไรบ้างเราไม่รู้ตัวลูกคู่น่าท้องนี่เดี๋ยวเขาดูทุเรศเขาดูอ่อนลงจะรู้ว่าบ้านชาบ้านชาอะไรอะไรยูกิมูจิสุเรศไซดีสิ่งของสิ่งเนี่ยปัตตะเดหานอ่ะบ้านก็ลงทางบิดาบ้านก็ลงทางอ่ะรอตั้งสิบปีลงจ้าเลยซาจ้าละตั้งสิบปีตัวซาจ้าเลยอืม อะไรเออจันนรุยอาลงอ่ะจันนรุบ่าวทักเข็ดเลยบารีลูกทักเข็ดเลยที่ใจเป้ตีปีดูอาณาโกปีดูเปลี่ยนชีวิตเป้นอ่ะกูก็อาณาอาณาชีเดลูโลจันนรุปีดูลูกวันนี้อ่ะมาซาซาอะไรอย่างอาลงจันนรุปีดูลูกอ่ะ กูเผาเนี่ยกูเอฟลูเนี่ยหนีวะตัวเอกลิงก์เส้นยันนี่ยันนั่นที่เท่าจันรัวอาจจะไม่แค่เนี่ยเนาะกูอาจจะไม่สิ่งของเสียสิ่งนี้บัตรเด็กเก่าเนี่ยท้ายนั่งกูขนาดขนาดนั่นเลยบางกูขนาดขนาดนั่นเลยเลี้ยงกูมาตีเก่าเนี่ยดีกิวเวนเซียมรู้กิวเวนเซียมรู้ละ
မလို့ဘူးဒီကောင်နေသည်သူတို့အကန့်နဲ့သူတို့အကန့်နဲ့တွားနေတဲ့ကိစ္စအဲ့လိုလူတွေဒူးနဲ့ဒီအများကြီးရှိတယ်နော်နာမည်တက်ပြောလိုက်လို့ရှိရင်စောက်ချက်အကြီးကြီးတွေကွဲသွားမယ်ရှိတယ်ဘယ်လမ်းကြောင်းနေဝင်လာတယ်ဘလို့ဝင်လာတယ်ဘလို့လောက်သွားတယ်ဆိုတာကျွန်တော်တို့အကုန်လုံးအားလုံးသတင်းရပြီသားသတင်းရပြီသားအဲ့ဒါလောက်စားတာလေအဲ့ဒါအချမ်းပဲစစ်ကောင်စီတွေနဲ့ပတ်သက်တဲ့ကျမ်းမာရေးဝန်ကြီးဌာနကောင်တွေအဲ့ဒါအဆင်ရှိလားမရှိဘူးလားဆိုတော့အဲ့ဒါပဲသရောင်းစားတွေသရောင်းစားတော့မှသူတို့တက်အဆင်မြင့်အောင်ပဲအဲ့ဒါပြီးတော့အခု ICJ ကနေတော့မှပြန်လာတယ်ပြန်လာတဲ့သူတွေအားလုံးကအဲ့ဒါသူတို့တွေကအောင်ပွဲပုံစံမျိုးပုံတရခင်းပြီးတော့သူတို့ကကြိုဆိုတယ်ဟမ်လူတက်သမားတွေလူတက်သမားတွေလူတက်မှုကျွလို့နဲ့အဖွဲ့ကြီး ICJ မှာသူတို့တွားပြီးတော့မှအမှုဖြေရှင်းရတယ်လေအမှုဖြေရှင်းရတယ်ပြီးတော့ပြန်လာတဲ့လူတွေမြန်မာတိုင်းနိုင်ငံလုံးကိုလည်းပတ်ပြီးတက်ဖြတ်နေတဲ့သူတွေရွာတွေတလောက်ထိမီးရှို့နေတဲ့ကောင်တွေအားလုံးဘာပန်းကုန်းနဲ့ကြိုးစားလို့လဲပန်းကုန်းနဲ့ကြိုးစားလို့လားမလို့ဘူးအဲ့ဒါသူတို့ဘာသာသူတို့ခွင်ဖင်ခွင်ဖန်ကြတယ်မြန်မာနိုင်ငံကတော့ဒီလိုပဲပေါ့နော် ICJ ကနေပြန်လာတဲ့အခါကျတော့ကြိုးဆိုကြရပေါ့ကျွန်တော်ပြောပြမယ်နာမည်ကြီးမီဒီယာတွေကဌာနမှူးတယောက်ကစာလက်စားထားတယ်နော်အမှန်တိုင်းပြောပြတာနာမည်ကြီးမီဒီယာတခုတည်းကကောင်တကောင်လက်စားထားပြီးအကြမ်းဖက်စစ်ကောင်စီတွေဘက်ကနေလိုက်ရေးပေးနေတယ်အဲ့ဒါမှတ်ထားနာမည်ကြီးမီဒီယာနော်အဲ့ဒီနာမည်ကြီးမီဒီယာ88တောင်းကလှုပ်ရှားလို့ရမယ်1996တောင်းကလှုပ်ရှားလို့ရမယ်ဒါ2020နဲ့ခင်ဗျားတို့လှုပ်ရှားလို့မရဘူးဘာကြောင့်လဲတော့ခင်ဗျားတို့အဲ့ဒီမီဒီယာကြီးကဌာနမှူးရဲ့နာမည်ကစကြုတ်လို့အတိအကျတည်ထားတာခင်ဗျားတို့ညာစားလို့မရဘူးလိန်စားလို့မရဘူးအဲ့ဒါအဲ့လိုမျိုးအတိအကျတည်နေတဲ့ခေတ်ကြီးမှာခင်ဗျားတို့လှုပ်ရှားတာဒီအင်မတန်ရှက်ဖို့ကောင်းတယ်မီဒီယာမှာလောကဒိတ်လိကျမီဒီယာသူ့ရဲ့ရေးသားချက်ကိုတော့မှအဲ့ဒီမီဒီယာကအာမမခံပေးရဘူးနော်အဖက်သူအဖက်သားတွေအားလုံးအာမမခံပေးရဘူးမန်းရှင်းအနေနဲ့ပဲခေါ်ပြီးသူတို့ကရှယ်ပြီးတော့ပဲတင်ပေးတာဘာကြောင့်လဲဆိုတော့သွားအာမခံမေးလို့မရဘူးဘာကြောင့်လဲတလားအဲ့ဒီဌာနမှူးကိုယ်တိုင်အကြမ်းဖက်စစ်ကောင်စီနဲ့လက်ပါချင်းရက်ပြီးရောရည်ထားတဲ့ ICJ case ဖြစ်နေလို့သူတို့ကအာမမခံပေးရဘူးအာမခံနိုင်လို့ရှိရင်လေမီဒီယာတခုလုံးကနာမည်ပြမှာအဲ့တော့သူတို့ကဘာလုပ်လဲဆိုလို့ရှိရင်အဲ့ဒီဌာနမှူးရဲ့ရည်ထားတဲ့ post ကိုပဲသူတို့က share ပြီးတော့မှပဲသူတို့ပြန်လုပ်တာအဲ့လောက်ထိကျွန်တော်တို့ပြည်သူလူထုကသိနေပြီဆိုလို့ရှိရင်ခင်ဗျားတို့သဘောပေါက်အဲ့လောက်ထိပြည်သူလူထုကအထာနဲ့နေပြီဆိုလို့ရှိရင်ခင်ဗျားတို့သဘောပေါက်ပြည်သူလူထုဘလောက်ထိဘလောက်ထိနှက်ဆက်ကြွန့်ကျင်လိမ်မာပန်းနေသွားပြီလေမြမအေးကဘာအေးကဘာတရားစင်ကြီးဘလောက်ထိမြမလူထုကဘလောက်ပန်းနေသွားပြီလေဝလုံးခေါင်းထဲမှာလာတာလေခေကုံသွားပြီဆိုတော့ကျွန်တော်ပြောချင်တယ်ဝလုံးခေါင်းထဲမှာလာတာလေခေဆိုတာကုံသွားပါပြီခင်ဗျားတို့ဝလုံးခေါင်းထဲမှာလာတာပြတဲ့စနစ်တည်နေခင်ဗျားတို့ကဘာကြီးမှာလာပြီးတော့စိုးမှုမကြိုးစားနဲ့ခင်ဗျားတို့တတ်တတ်လို့အောင်မြင်မှာမဟုတ်ဘူးဝလုံးခေါင်းထဲမှာလာတာလို့မရဘူးနော်ခင်ဗျားတို့တက်တွင်းကြီးထဲမှာသာခင်ဗျားတို့ကငါးတိဘာညာဆိုပြီးခင်ဗျားတို့လုပ်လို့ရမယ်ခင်ဗျားတို့တခြားနိုင်ငံမှာပြောနေခင်ဗျားတို့ထိုင်းနိုင်ငံသွားကြည့်လိုက်ခင်ဗျားတို့တက်ထဲမှာဘာညာဆိုပြီးတော့လှုပ်ထားတဲ့ကောင်တွေအားလုံးလင်းဘွားဆင်းတာနဲ့စောက်ချိုးတွေခင်ဗျားတို့တွေဒီငုတ်ခံနေရတယ်အူအာအာနဲ့ခင်ဗျားတို့တွေဒီအဲ့လိုမျိုးဖမ်းဆွဲခေါ်သွားမှာဘာမှခင်ဗျားတို့နားရတာမဟုတ်ဘာကြောင့်လဲတလားခင်ဗျားတို့တက်တွင်းထဲမှာသာခင်ဗျားတို့လက်ညှိုးတွေထွန်ညှိုးလုပ်ပြီးတော့မှခင်ဗျားတို့ခိုင်းလို့ရမယ်ဆိုလို့ရမယ်ပြောလို့ရမယ်អော်လို့ရမယ်အပြင်လောကမှာမရအပြင်လောကမှာမရပြည်သူလောကနဲ့လာလို့ရှိရင်အလုပ်လုပ်ရမယ်မီတာကဆောင်ရမယ်ရေကဆောင်ရမယ်အခွန်ကားတွေအကုန်ဆောင်ရမယ်ဟုတ်ပြီလားပြည်သူဈာတွေကိုလာလို့ရှိရင်တော့ခင်ဗျားတို့စစ်ကောင်စီအတိုင်းဝိုင်းတွေကတတိတဲကလို့ပေါ့နော်မီးအလကားမရဘူးရေအလကားမရဘူးရိတ်ခအလကားမပေးဘူးကြားလားရိုးရိုးသားသားတောင်းဆိုင်တော့ပေးတယ်ပြည်သူလူထုကပါလဲရိုးရိုးသားသားတောင်းဆိုင်တော့ပေးတယ်ပြည်သူလူထုရဲ့ဘဝကိုဝင်လာမယ်ဆိုမီတာခဆောင်ရမယ်ရေကဆောင်ရမယ်အိမ်ငားထားလို့ရှိရင်အိမ်ကပေးရမယ်ကိုယ်ပိုင်အိမ်ဖြစ်လို့ရှိရင်အခွန်အခရှိမယ်အဲ့ဒါတွေတတိရှိရှိဆောင်ရဲတယ်အဲ့ဒါကပြည်သူလို့ခေါ်တယ်ပြည်သူနဲ့တူလားမတူလားဆိုလို့ရှိရင်ပြည်သူနဲ့တကယ်တူတယ်ဆိုလို့ရှိရင်နိုင်ငံတော်ကိုအခွန်ဆောင်တက်ရမယ်တက်ဆာရှိရှိနိုင်ငံတော်ကို
akon sound dam. Jiga miga banya akon pitam. Pado kidulu ye chai la lucien pama lagamya. Madara. Nyaman nga man nevi kidulu ye poa pomza mugu minu yaong. Chuzala. Senta, mami devu. Minu sekonsi poyakani. Kidulu ye chai maro minu sita atawangalu. No, mi lagama pibu. Ye lagama pibu. Sansi sang yu chaton yika lagama pibu. Aloloam. Ye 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 aloloam. Ye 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 aloloam. Pinya tete metabusura kanatala. Aloloam. Machao mana aloloam. Arama pidu luya poarema minu shindaloyam. Minu pidu luya poareko labu to imetan chau chare. Chao ma wo achama sekonsia minu go ninge lide guga. อเปญโลกเนี่ยสัตว์ตัวဖြစ်တာတော့မင်းတို့စံငါးနှစ်ဆက်၆နှစ်မင်းတို့စစ်ကောင်စီရဲ့တက်သေးကိုဝင်သွားကြတယ်အဲ့ဒီဂရေကူကမင်းတို့အပြင်လောကနဲ့ဖက်ထားပြီးတာဖက်ထားပြီးတာဆိုတဲ့ခါကျတော့မင်းတို့အပြင်လောကနဲ့ပတ်သက်မင်းတို့ဘာမှကြိုးစားပိုင်ခွင့်လည်းမရှိတော့ဘူးလုပ်ပိုင်ခွင့်လည်းမရှိတော့ဘူးအတွေးခေါ်တွေလည်းအကုန်ပြတ်တောက်ကုန်ပြတ်တောက်ကုန်အဲ့တော့မင်းတို့အပြင်လောကတွေကိုမင်းတို့လ
Minu sikong si atawai ni, aku lo apian lo kau, ajian jauh deh. Sikong si atawai, aku coba kau kau ni pusu, ajian jauh lah. Duduk awang tu lu jauh lah. Pasal ni apian lo kau mah beja mama lagam ya bulu biar biwa. Cuzaya, cuzaya, cuzaya lah. Mangkai ni solusi no, pidu lu duga, cimie me, pidu lu duga nyop sama, pidu lu duga kongju me, dah we. Pidu Kalau pidu lulu jalan lalu cina, mi lagam ya bu, si lagam ya bu, san si san yau jatung jeka lagam ya bu, alu luam. Pidu ne piangin pidu lu alu lu, pidu ne piangin mana? Pidu lu alu lu. Eh aku minum pidu ne lab jangan jari, pidu ne betawi minum macam macam lab jauh jari. Eh alu macam macam lab jauh jari kau ni alu minum dekhe kubain bawa si bila, minum kubain alu si bila. Kuban pidu lulu lo, nengen aku midaka saumila, si saumila, nengen kita minu dekai bidana, minu ku minu piang mila, minu ajar minu jalan doai mana, minu mana midaka mana sauna, ngalah saya dekau ni minu midaka mana sauna, si aku mana sauna, ngah oni dekau ni alu minu desa si si aku ni mana sauna, ngalah saya ni dekau ni alu minu yaise saya amlu. Minu aku masamu, mi masamu, si aku masamu. Minu Allah gaya ni lanjau ni, minu cinta na. Peni awa minu Allah gaya dale, minu lajau ni. Pe abah boh lajma ya mle, minu lajau ni lah. Okay, Sally, Sally. No, zaman dulu sih dia, tak selalu ada dia. Ngasih biasa, ngasih biasa ni. Minu nama bo, nama bo dah jam bo. Pidu buat apa? Laga bapa melayan bulu biar bidadari. Betul mana minu laga bima mau? Tersa sih sih ni pidu ko cipta sih sih lu sih no. Minu pidu lulu buat apa? Minu ni caw me, sa caw me. Lu dalong tu dalong cila me. Jodhan Bidu ka minu gu chinyao dwa me. Jodhan Bidu lulu ka minu lo ni de lo ngay ma da me aapi dwa me. Me ba yao yao min bisi gong yu ya me kwa. Me yigei yao lo shi, ari yigei awa tau bhi me Bidu lulu ka minu basa bhi me. Ma shi siyam lo bu, chao siyam lo bu. No? Adi ka me Bidu lulu kwa le la lo shi, Bidu ne dhandu alo lo ye bu. Menu aku acam masih kau sini, bukan ni dia kau ni alam ah, ni caw, asal caw, alam itu niya mula itu menu memalulu acam masih kau sini menu bukan ni jalan, bukan ni jalan, menu acam masih kau sini pada dek Taiwan ni dia mah, tadi dia mah tua cili, mi alagaya ni, si alagaya ni, menu Utah ni, mai mai ni, pownai pownai, cuci buat kering alagaya ni,
Ayo minum ni alunga. Abah tu se naik na bo. Alu abah tu se ame ni. Alu lagai ala dia. Nyai ni. Abah tu se ame. Se bi ni. Ajo minum la se jala. Minum lagai ala ni. Minum nizi lagai ala ni. Minum aje dah lu cing san si san yau jatung yeka lagai ala ni. Ayo tu jang. Se bi ni. Abah tu. เสบียเลยไอ้ตัวงารูปีดูลูจาร์เรนลาลูเชนอ่ะพามาละกามยาวนู้ดตอนนั้นอยู่ป่าวงจาร์เรนพามาละกามยาวนายเงี้ยเช็ดเส้นเนี่ยไปป่าวงยามปีดูตามุทานเส้นเนี่ยไปป่าวงยามกูมีกูอยากกูดีดาวตามุทานเส้นเนี่ยไปป่าวงยามพามาละกามยาวมาเบี้ยว มันดูยี่ดูยี่อ่อนนี่ลูกมันสั่งซีซังเยอะจัดตอนลาบีไม่มาเที่ยงลำเบี้ยวแต่เงี้ยเชื่อเส้นเนี่ยไม่อ๋อแต่ไม่รู้ทำไมเราจุ่ยเลยไหมปีดูว่าเราที่ไหนจีมีท้าวปีดูเป็นมาเยอะที่ยังปีดูที่แกชุดทำไมจุ่ยเลยทำไมอันนั้นมาท้าวมีใจได้ไอ้ทำไมวันสั่งอะไรเนี่ยปีดูมันที่แกเชื่อเส้นใจได้ไอ้มันทำไมวันสั่งรู้ยังใจได้หายวิกาไม่อะข้าไม่ตัดสินรู้ยัง ฉันรู้ภาษาไม่ใช่บุฉันกวนนี่มันเลยตัวเจนเนี่ยไม่รู้ลักลักขอว่าไหมไม่ใช่ฉันรู้ภาษาไม่ใช่บุฉันกวนนี่เรามาตั้งในไหนได้ดีแต่ลักลักขอว่าไหมไม่ใช่ฉันอดีตก็ปีดูรู้ว่ามันมีแต่สามสิบบุหรี่ยี่จีเลยมันภาษาไม่ใช่บุยาดีเลยมันนั่งยังคิดเสียงลักลักขอตอนมันปีดูเลยจะพูดยี่จีเลยภาษาไม่ใช่บุแต่แกกูยัดดีเลยแต่แกกูปีดูรู้เนี่ยดูเส้นแต่เนี่ยสูรุ่งเสียงไม่รู้กูยังไม่ดูจะพูดยี่เว้ย ทำไมแม่ปัดทำไมแม่ลักการมีอ่ะเช่นใดเยี่ยมเนาะเช่นใดเยี่ยมปีดูดูดูเยี่ยบหัวเนี่ยมีนุสิกาวสีเอาชูเตะเอาเชียบเกาหลีเยี่ยบหัวเนี่ยกว่าเลยลูกงาเปียวปีดากว่าเนี่ยกว่าเลยสีนี้กว่าเลยมีนุสิกาวสีเอาเชียบกาเกาหลีก็ เอาหน้ามีเงินจับบุตุยขอมีเงินจับบุอายุวาระมีเงินจับบุเนาะน้าพี่เรามาเมนูสิ่งของสิ่งเอาเชียกองนี้อ่ะออนไลน์ผมมาเซฟเสียแต่แกจะแกเล็ดดุยเปลี่ยนตามผมเปลี่ยนตามนี่ดีมาปีดูเนี่ยเมนูเนื้อร่างอะไรเปลี่ยนตามลูกเชียเมนูอัดตองจูเรกองนี้จะพูดยังอัดตองผู้สูบเสียจูเรกองนี้จะพูดยังปีดูลูกเมนูติดสารชี้ชี้เนี่ยมาเปลี่ยนเยจ้ามาเปลี่ยนแต่งเย็บบุปีดูลูกบัวเลยอ่ะ ชวนนี่ตลาดเลยเชียงกูตลาดนี่จะไม่ชิวเนาะนี่จะทศมาไม่ชิวเนาะเป้อบ้าผมมาเลยมาเมาเป้ก็ผมมาเมาคัดดีๆแบบพงยองตัวเตยเลยผมยังตาโรดานที่นี่ว่ามาคุยมิวเอาหนังงานนี่ตลาดหรอวะตาบ้ามาไม่ชิวเอาอุตส่าห์กูรู้คุปะทวีมาพงยองมาอีกคนไปวะมันนับพี่อันนี้ทราบหรือเปล่าแต่เวลาที่เชียงกูมิวมาเลิกชาวมันเพียโอเคยามี แต่สิ่งเหล่านี้แต่ปัญญาแค่ไอ้นายสิอารมณ์อยู่ในเชียงกงมิวมากรมีทอมีตัดที่พิจารณาเนี่ยตัวตาดีอันยาอยู่เองอามาดามาดาลิงานี่ด้วยมาตัดที่พิจารณาเรื่องนี้เซนี่ด้วยมาตัดที่พิจารณาเรื่องนี้สังานี่ด้วยมาตัดที่พิจารณาเรื่องนี้ดูเนี่ยดีพงศ์ยิ่งจะมาหนีอะไรตัวเองยาจีสิอาพงศ์ยิ่งอันนี้ว่าเห็นบ้างเลยดีจีหัวเรียกหัวหูหูหูทวีรมาดูเรื่องฮาลีดีซะ อยู่ๆตาตาหนีแล้วเนาะอยู่ๆตาตาหนีแล้วเนาะไม่รู้อาเจียนน่าจะอะไรมาละไม่รู้อาตายวันนี้ปะกันอาเจียนน่าจะอะไรมาละน้ามาเวงากันน้าอมยบยาน้าอมยบยามาดูปีดูบัวเนี่ยไม่รู้สิ่งของสิ่งใดเอาชีเดมาชีนี่เรื่องนี้บัวเนี่ยมาดูไม่รู้สิ่งของสิ่งเอาชีอากงเนี่ยอารมณ์ล้าสาวเลยปีดูว่าปีดาราไปแต่เกี่ยว ไอ้เราปีดูว่าปีเดียวเล็กดีกว่าเปลี่ยนไก่ด่าเปลี่ยนไก่ด่าที่นี่ที่เปลี่ยนไก่ดูไหมเปลี่ยนไก่ดูไหมไก่ลูกเก่าดูไหมน่าเลยเนาะน่าเลยมันจะไหนงาดีได้ไม่เปลี่ยวมาแต่บ่าวว่าจ้าเลยงาเปลี่ยวเลยสกุลนี้อารมณ์อายยาวมาปะกาลามาปะเคลียร์ไป
ชูเร่ลงว่าชูไม่ข้าเร่ลงสักลงเนี่ยข้าว่าเลยนาเร่ลงว่ามินุปัสสะสันนาว่าไหมข้าละตาบ่าวตาบ่าวจุยละตาบ่าวว่าไหนไงอยู่มีลงกุ้งกุ้งเนี่ยมีเอามินุจุยไรละมินุว่าเล่าเองเนี่ยมันเนียเลยบ่าวเลยมีมาเจ้าจ้าวมีเจ้าเจ้าเลยไอ้ที่ตัวเจ้ามารู้ดีกับมินุก็นานาลิวมินุเทพีไรละอามาท่า อันนั้นมาเจอเนี่ยเมนูสิ่งของสิบแปดเก้าเนี่ยอารมณ์ยังกูมีอยู่แต่ละรูปเช่นมีสิ่งต่างๆน่าต่างๆเนี่ยไปตัวรูปแบบนั้นมันตีได้ก่อนเนี่ยง่ายเว้ยชัวร์ละโตได้คัดดีดีแบบมีบทแต่ละเนี่ยยังกูมองยาวเลยพวกนี้ยาวเท่หมดเลยกูเนี่ยตีละส่วนเลยมันตีบุ๋นถ้าเป็นแบบพวกพี่อาตาลาเราไม่ทำเช่นเนี่ยถ้าเราไม่มันเป็นยาลูกเช่นสาวสาวใช่ไหมแต่เวลาสมัยตัวทุ่มมาแบบพี่อยู่ด้านไหนจ้ะพี่ลูกเช่นไอ้ยานี่ยานอะไรเป
ဖြည်းဖြည်းချင်းသူတို့အဲရွာနဲ့ရန်ကုန်နဲ့ကုန်တယ်လုံးမဲ့ကိစ္စလေးတွေသူတို့ပါသူတို့ကြိုးစားကြအဲ့ဒီကနေမှတစ်ဆင့်သူတို့တွေအလုံးကတဖြည်းဖြည်းနဲ့ကုမ္ပဏီတွေထူထောင်လာကြအဲ့လိုတတိရှိအဲ့လိုတတိမျိုးနဲ့ပြည်သူလူထုကြားမှာလာရှင်းတာမှာပြည်သူကြားထဲမှာအချောင်နေအချောင်စားမီတာကလည်းမဆောင်မင်းတို့ကတတ်တလုံးမဆောင်တာအခုပြည်သူလူထုကစမ်းကျင်တဲ့အနေနဲ့မီတာမဆောင်တာမင်းတို့စစ်ကောင်စီဘက်ကကောင်နေအားလုံးတတ်တလုံးမီတာကမဆောင်ကြောသားရင်သားမခွဲခြားကြီးဆိုလို့ရှိရင်မင်းတို့စစ်ကောင်စီဘက်ကကောင်နေမီတာမဆောင်တာအများကြီးတော့ကြောသားရင်သားမခွဲခြားကြီးကြောသားရင်သားမခွဲခြားကြီးတတိုင်းပြည်လုံးကြောသားရင်သားမခွဲခြားကြီးဆိုလို့ရှိရင်မင်းတို့နာဖို့တာပြင်ပြည်သူလည်းလူပဲမင်းတို့စစ်ကောင်စီထဲမှာဝင်ဝင်ရောက်ပြီးတော့မှအမှုထမ်းနေတဲ့ကောင်တွေလည်းလူပဲလေဒါပေမဲ့ပြည်သူကဘာဖြစ်လို့မီတာဆောင်ရတာလဲမင်းတို့စစ်ကောင်စီအတောင်ဝန်းကောင်တွေကဘာဖြစ်လို့မီတာကမဆောင်တာလဲမင်းတို့လည်းလူမဟုတ်ဘူးလားဟုတ်မှလည်းပြည်သူပဲလူပဲလေမြင်လားငါပြောပြတာတွေမြင်လားနားလည်လားမင်းတို့တော့မီတာကမဆောင်တာနှစ်ပေါင်းများနေပြီအလကားသုံးခဲ့တာနောက်ဆုံးစကားတစ်ခွန်းပြောမယ်ဆိုင်မင်းတို့ဆက်နာလိုက်မယ်ပြည်တစာမတော်မှာမင်းတို့ထက်အဆင့်တန်းရှိတယ်ပြည်တစာမမင်းတို့ထက်အဆင့်တန်းရှိတယ်အဲ့မှတ်ထားနော်ပြည်တစာမတော်မှာမင်းတို့ထက်အဆင့်အတန်းအများကြီးရှိတယ်ပြည်တစာမဒီအခမဲ့သူဒီဖာခံမစားဘူးအခမဲ့ဖာခံမစားဘူးသူရဲ့တန်ရာတန်ကြီးနဲ့သူဒီဖာခံစားတာမင်းတို့ကအဲ့ဒီဖာတယ်မားတဲ့မင်းတို့စိုးတယ်ပြည်တစာမားတဲ့မင်းတို့စိုးတယ်အဲ့ဆိုနားလေအမှတ်ထားနားမေနားအောင်လဲငါတို့ပြောတတ်တယ်မြင်အောင်လဲငါတို့ပြောပြတယ်နော်ငါပြောတဲ့စကားကိုမင်းတို့ထဲထဲဝင်ဝင်နှစ်ဖူးကလက်တယ်မီတည်တည်ချာချာစဉ်းစားဒန်းတူညီတူကြောသားရင်သားမခွဲခြားပဲမင်းတို့အုပ်ချုပ်တဲ့စနစ်ကိုမင်းတို့ရောက်အောင်သာသွားပါမင်းတို့ကြတော့မီတာကားတွေမဆောင်ဘူးတုံးကျင်တိုင်းတုံးတယ်ဖြုံးကျင်တိုင်းဖြုံးတယ်မီပိတ်ချင်တိုင်းပိတ်မယ်ကြီးတွေတလောအောင်ဖွင့်ကျင်တဲ့ဖွင့်မယ်မင်းတို့စစ်တပ်ထဲမှာအဲ့လိုမျိုးနဲ့မင်းတို့လုံနေတဲ့ကောင်တွေတပုံကြီးပဲပြည်သူကြတော့လိုက်ပြီးတော့မှမီတာဘုတ်တွေလိုက်တင်းရတာနဲ့ဟိုဟာတွေလောက်ရတယ်ဆောက်ရှက်မရှိမင်းတို့ကြတော့မီတာကမဆောင်ဘူးတုံးကျင်တိုင်းတုံးတယ်ဖြုံးကျင်တိုင်းဖြုံးတယ်မီးတွေဖွင့်တယ်ပြည်သူတွေကအဲ့လိုနေလို့မရဘူးပြည်သူလူထုကြတော့အခွင့်ဆောင်ရတယ်အခွန်ဆောင်ရတယ်အချိန်တိုင်းလာပြီအခွန်ဆောင်ရတယ်အချိန်တိုင်းမီတာကဆောင်ရတယ်မင်းတို့အဲ့လိုမျိုးသားဆောင်ခိုင်းလိုက်လို့မယ်ဆိုလို့ရှိရင်မင်းတို့လည်းအတူတူပါပဲမင်းတို့စစ်ကောင်စီကိုဝိုင်းဆဲကြပါမင်းတို့စစ်တပ်ထဲကောင်တွေလိုင်းကန်းထဲကောင်တွေအကုန်လုံးမီတာကဆောင်မှလို့ပြောလိုက်လို့ရှိရင်မင်းတို့စစ်တပ်ထဲမှာစစ်ကောင်စီကိုဝိုင်းဆဲမဲ့ကောင်တွေတပုံကြီးဝိုင်းပြီးတော့မှအော်ကြမဲ့ကောင်တွေတပုံကြီးဝိုင်းကြီးပြီးလှော်ကြမဲ့ကောင်တွေတပုံကြီးမင်းတို့ကကိုယ်အသားမနာသေးတော့မင်းတို့မသိမင်းတို့စစ်ကောင်စီရဲ့လက်အောက်မှာရှိနေတဲ့ကောင်တွေကိုယ်အသားမနာသေးတော့မင်းတို့မသိတာမင်းတို့စစ်တပ်ထဲမှာရှိနေတဲ့ကောင်တွေအားလုံးရေခမင်းတို့သုံးသလောက်ရေကိုမင်းတို့အခွန်ဆောင်ပါလို့
main chalai lo shi minu ati na ma no minu sita the ma minu tong ne mida ga ri ako long minu tong da la akon sao ma lo byo lai lo shi minu sao yan a dai pao ja ma no sita the ya ni a la so automatic minu thwa pi ja ma kaung ni a myai be minu ma sao a dai lo minu pi du lai nyin se ni ya le minu ja lo a la ga ya le อ๋อถ้าငါတို့อ่ะอาจารย์มัสสิกองสีကိုจွန်ခံလို့ငါတို့မိတာမဆောင်ရတာအကြမ်းမတ်စစ်ကောင်စီကိုငါတို့จွန်ခံလို့မင်းတို့อ่ะလေจွန်ပါဝါလေလို့ခေါ်တယ်จွန်ပါဝါလေကောင်จွန်ပါဝါလေကောင်ကိစ္စတစ်ခုခုဖြစ်လာပြီဆိုလို့ရှင်โจသားရင်သားမခွဲချဘဲနဲ့ကျွန်တော်တို့อ่ะကြည်တက်ရဒါနိုင်ငံအရေးဆိုတဲ့ဟာကိုဝင်လာပြီဆိုလို့ရှင်ဗာလေโจသားရင်သားမခွဲချဘဲနဲ့ငါတို့อ่ะကြည်တက်ရမယ်โจသားရင်သားမခ
ตัวเนี่ยกองนี่งานรู้เรามาตัดตัดลงสี่ดีผมบอกเราตรงเกเรกองนี่ปีดูจานเลยนามเอสโลชินี่นี่นู้ยสาวเชี่ยมสี่เดียมยันอะไรกองนู้ขวาชาเกนี่นู้ยจัดตีมสี่เดียมยันอะไรกองขวาชาเกนี่นู้ยเยอะพอวารีอารมณ์ก็ เป็นยามาอาช่องสามเลยเป็นยามาบาลวามเลยมินุตัดดีเดียมาเลยอาช่องสามอาช่องคู่อาช่องไรก็พายาพารีดีเนียยาจ่าเลยเนาะปีดูจ่าดีเดียมาก็เราไม่มาดูมาพาลุมยาวโกลมากูซามะโกลมาวะเลยกูซามะอาเชียงใดอควาซามะอาเชียงใดเราเชียงมีดากาซามะอาเชียงใดเราเชียงปีดูลูกเต้นลูกไทยเด็ก อะไรมินุลองนะงาพี่โอเลสกาลงนี่อาลงกะเมนูเย่แต่เทมาชินีเดบูมูรีแต่มูรีบูโจดีทักกุงะอเมียจีสกาอเมียจีพี่โอไหนเนี่ยรำมันท่ามินุแต่เทมาชินีเดบูโจดีบูมูรีอาลงเทงารัวสกาพี่โอแต่เนี่ยมีอะไรแต่ชิพี่โอแต่แต่ยามยาตามูเมียเนี่ยงารุอัตตะกังเงี้ยบาร์เลย มินุแต่เทมาชินีเดบูโจดีกะงารุแต่ตะจีบาร์เลยตัวมวยมังงารุว่าตัวยาตาเราไปชิบาร์เลยทำไมงารุกะยำยำแต่ตาเงินได้หนีบลุงเอริกะยามานายก็มาชินีเดตัวเลยมือุดอะไรมาป่าวนี่เดลุงเอริมือจะติดอารมณ์กะแต่ชั่วตอนลุงเอริสโลชินลุงเอเยี่ยชินเราไล่มามีบุมีเงินพากันใส่กูชิอะมีเงินพากันใส่กูชิอะตัวยาใส่เดียหนอหนอแล้วมินุไปลูมามินุเชื่อลูมยาว มิวสิกเดลลุงเอริกมิโนตัดตัวเนี่ยมาชินีเดบูโจดีเท่ากูเส้นดำเนี่ยเลยเส้นท่าสามมิโนเชื่อลุงเมียวเส้นเด็กสามมิโนเชื่อลุงเมียวมิวสิกเดลลุงเอริกตัวอะไรเดี๋ยวสกาวลงกูเลยมิโนรีดีน้ำเลวเอาส่งมิวสิกเดลลุงเอริกกับบ้านเนี่ยยี่มาอุตามีสกาวลงนี่ทั่วตรงวันมิโนตัดตัวเนี่ยมามีดังการเราตัดตัดลงมาส่งเงี้ยเลยก่อนนี่ยี่การเรามาตัดตัดลงคุ้มมาส่งเงี้ยเลยก่อนนี่มิโนรีเอริมิวสิกเดลลุงเอริกสกาวมิโนตัดตัดลงน้าเลยมาบ
alam yo pung zai ne ni la ke de kaung ni mi lo tat tat lo nwe u twon lai ne patat pi myu zat de lu nge ri ye saka ri ko twon lai ma pawin ni de myu zat de lu nge ri ye saka ri ko mi lo tat tat lo na le ma ma bu ha so mi lo tat twin ne ga a chin sai yai ne pi du bak ga la de sai yai ne ma tu si ne ye lo pyo pi da a twe ko le ma tu a twe ko le ma tu bu အများကြီးကွာလေအယူအဆအကောလုံးကွာလေတဖြည်းဖြည်းနဲ့မင်းတို့ရဲ့ဘဝတွေအားလုံးကမင်းတို့တူတဲ့တွင်တဲ့ကိုမင်းတို့ကြပြီးမင်းတို့တွေလည်းတသက်လုံးအမြင်မကျဘူးမင်းတို့မိသားစုတွေလည်းအမြင်မကျဘူးတသက်လုံးမင်းတို့တွေအားလုံးကဒီအကြမ်းဖက်စစ်ကောင်စီအာဏာရှင်ရဲ့အောက်မှာမင်းတို့တွေကတသက်လုံးမင်းတို့ကျွန့်ခံရမယ်ကျွန့်အာမင်းတို့ကကျွန့်ကြိုက်ကြမယ်ကြိုက်ရမယ်ငါတို့ပြောမယ်မင်းတို့ကကျွန့်အမျိုးတွေ
สิ่งของสิ่งเหล่าเอามาชี้ในกองนี้อารมณ์ก็มีหนวดไหนก็ตามวันท่านเอาบุมีหนวดจ้วงนี่จ้วงเอามาสับเส้นมีสิ่งเดียวจ้วงนี่เส้นนั้นสิละไม่ใช่บุสับเส้นมีสิ่งเดียวจ้วงนี่จ้วงมาว่าเลยเก่านี่จ้วงในมารามาเส้นตามมีสิ่งเดียวจ้วงนี่มีหนวดเล็ดเท่ามันยามานายกันมาดูดับบุอะไรตัดตาลงมาท่า เนี่ยมานายกันตัวแต่ละเอาลงมาเนี่ยมาปีดูดูอารมณ์ตัวเย่เฟดเฟดดิโมกราซีนั่งเงาะเทศนิตย์กูไปตัวต่อมาไม่รู้ว่าจ้วงนี่จ้วงใช้ชีวิตเก่านี่จ้วงมาว่าเลยเก่านี่เสกเอาสิ่งเหล่าเอามาชี้เหล่าเอาล่ะจ้วงทุกข์ชีวิตจ้วงมาว่าเลยจ้วงทำไมซาเลยจ้วงลูกดุยเลยจ้วงลูกพิมูเลยจ้วงลูกสัตว์เนี่ย ไอ้ดิจูดูคนเนี่ยตัวนี้เด็กคนนี้อันยังอยู่เอ้ยละจีนี่จ้าเลยฮัตตันนี่จ้าเลยคนนี้อารมณ์มินุขี่ทว่าปะลีลาขี่ทว่าปะอัตตันไหนส่วนน้องมินุเอ็นีน่าจะไหนเนี่ยท่านนั่งเอาขี่ทว่าปะอารมณ์หลานยาวไปเลยอัตตันไหนส่วนท่านนั่งเอามินุขี่ทว่าปะเอ็ดดาม่า นี่ติมยามาพี่เอาเลยสกัลลูนี่สกัลลูนี่ตีตุ้ยทวันนี่เอากูมาหนีบาลาสอมินุตีเลยกูรอมินุจอมบ้าวานี่เลยสอมินุพามานามเลยอุลีงั้นล่ะฮัตตาจ่าเชโมจ่าพอสุดแต่ด้วยเนี่ยมาเชยมันตัวทมิสานี่อะไรแต่ด้วยเนี่ยมาตัวเรียเชยนั้นรู้สิจะน้องพี่บิดาพี่จะดูอะไรกันจ้วงนี่ใครงั้นเลยย่าร้านเนี่ยตัวเพียงสิบุลลูบีพี่คนนี้จ้าเสด็จมาไล่งานเลยยาบีส่วนเนี่ยอะไรกูว่าเอ็มฮับบูกูยังช่วยเนี่ยจ้าเนี่ยตีสาวท่าเนี่ยเอ็มฮับบูจ้วงเนี่ยน้ำอะไรได้ก่อนนี่มิโนเสด็จเทมามิโนเยรูรูเชนไล่งานยาเนี่ยฮาริอะไรเอ็งเอเซมฮับบูเอ็งเอเซกับปีดูลูดูเย่บ่าวานี่เทมาปีดูลูดูเย่บ่าวานี่เทมา แต่แกกูยังกูด้วยเส้นมันจะจูดาบียาละเลยฮาริกามาแต่แกกูยังบัวกูยังเอ็งเส้นแต่แกบัวเส้นมาอะไรไม่รู้เส้นแต่เทมาแรงงานเลยยาบีส่วนอ่ะมีเงาเพียงเงาบินเนี่ยจ้ะอะไรบัวเส้นมาไม่บุอะไรไม่เว้นทางไม่รู้เว้นเส้นแต่เนี่ยปีดาละน่าจ้าละเนาะตัวตัวน่าเลยเนาะ ไปเจอสกัลลงสกัลลงสกัลลงในงาตรุยันนั่งลงดากูทุกชิ้นเผาตัวเลยสกัลลงนี่ปลาเลยตัวเจ้าตัวรู้อายุนานตัวละนั่นแหละมันจะนานมั้ยดิลูจงใส่ได้สิ่งเก่าเนี่ยดิลูจงปงจะไม่จงรู้เสียงอะไรบ้างปีดูดูดูกับเป็ดโตมาเข้างูมาตัวบุอะไรมาท่าปีดูดูดูอันนี้เนี่ยขยี้ตัวเลยเสียงก็เข้ามาดิลูตัวละเป็ดโตมาเอาจูมาข้าบุ อาม่าท่าปีดูบัวมาเป็ดดูมาจอมหอบปีดูบัวมาอาลงก็ตั้งบุษย์ได้ดูได้ไปปีดูบัวเนี่ยมีนุ่ยสิ่งก่อนสิ่งเอาชูมืออามาชี้ได้จอมบ้าวานี่เนี่ยบัวานี่เนี่ยสีนี้ปีดูบัวมาแต่ยาวเนี่ยเดาดูได้ดูยูติลีเนี่ยลีซาจะไม่ใช่ปีนี้ตั้งได้ดูได้เลยสีว่าเลยปีดูดูบัวมามีอะไรไปปีนี้ตั้งได้ดูได้ก็ปีนี้ไม่ได้ดูได้ก็เอาไปเลยที่ได้เนี่ยสาวชาวเด็กที่ช่วยจูมือเด็ก อีจงรู้ร่วมมาใครบุมินุเสด็จเทมามินุเสด็จเทมาจงรู้นี่อะไรเสด็จตัวไม่ใช่บุจงรู้มินุด้วยข้อบีรอนี่แค่อะไรมินุด้วยข้อเรื่องเอาหน้าดีอาการตอนนี้มินุด้วยอะไรมินุ เนื้อเอาหน้าตีลีเทนเนลีไอ้จะปูวิตุยลงยาวก็โลกกะปลายเนี่ยจะมาสิ่งอื่นจะปลายไม่เปลี่ยนโยนเนี่ยมีงาปลายมาเนาะงาไข่นังนี่ลบอ่ะอ่าอะไรมีใครเรียนมีนู้ก็จะปลายเปลี่ยนมาโยนเนี่ยลงสู่โลกไม่เหี้ยตัดสู่ตาไหลตายสู่ตายไหลอันนี้อาการเนี่ยตัวนี่นู้มากูว่าจะดูข้อมือชิว
อ่าจังโจ้ลงมาเปล่าปีดูลูกมากูไปด้วยก็สิได้ไม่ด่าเราสิโรจิถ้าเราเต้นเราไม่เราตื่นเราปีดูว่ากูไปด้วยก็สิได้เราเต้นมาเราไหมมาเราเชื่อเราไม่รู้ปีดูว่าอะไรอยู่ปีดูเยอะด้วยก็เลยฟรีจังที่ละฟรีจังที่มึงเรียกสิไอ้ยังสันเนี่ยปีดูว่าไอ้ยังเก่าเนี่ยว่าสอลุ้นละคนสิเอลี่ที่เราก็ปีดูจานเลยเจ้าตัวเนี่ย ดีกายสิเดียเราละอะไรดีกายสิเราก็จะน่ารู้เชื่อมาเราไม่รู้เชื่อมเราอุดาวะไหมดูจีรอเราก็ไม่เชื่อเราก็จีน่าเนี่ยมาหูกูว่านานานี่กูเอสเอ็มเอ็มเราก็กูว่านานี่กูยุ่ยเชื่อปังกุญชีอะไรปีดูว่าไม่รู้สิ่งสิ่งเดียวพูดอะไรมาเราดีก็ปังกุญชีให้ก็มีปั๊บสุดปั๊บอะไรปั๊บเป็นนู้นสุดนู้นอะไรกายสิสุสิอะไรปีดูว่ามากายสิสุคนร้ายก็ปฐมว่ามันสิว ปีดูว่ามันเสียวเราเสียแต่เราไม่เสียแต่เราง่ายสิอะดาราเราตัวลูกตัวเองลูกน่ะไปเว้ยส่งยังไปเว้ยปีดูลูกมาสิมินูเสียก่อนสิอะตายวันนี้เดี๋ยวมาอารมณ์มีมิชิวเสียก่อนสิเดี๋ยวเอาอย่าเอาชมมืออามาจงคันยาร์เลยก่อนเนี่ยอารมณ์ว่าอารมณ์มีมิชิวอันนั้นเลยล่ะมินูเปลี่ยนเต็มปีนี่ล่ะนี่เต็มยี่มามินูเปลี่ยนเต็มปีนี่ล่ะ มินุเอ็กการ์ดดาร์ริสต์เนี่ยมินุเอ็ดตัวเป็นลักษณะเนี่ยปีดูเอ็ดตัวเป็นลักษณะเนี่ยอ่ะตีเสกงงารู้ว่าเปลี่ยนเต็มปีละป้าเจ้ามินุติลูดูขอดีกว่านี่เลยปีดูเนี่ยป้าเจ้าติลูดูขอดีกว่านี่งารู้ว่าตีเสกมินุเปลี่ยนบิดเต็มปีนี่ละเต็มปีนี่ละมาตั้งทีแรกก็เปลี่ยนทีละจ้าละมินุสิทธิ์แท้ๆเก่าเนี่ยอ้าวแล้วมาตั้งลูกชิ้นงาลายก็เปลี่ยนทีละจ้าละเนาะอ่ะเดี๋ยวมาสู้ลูกชิ้น เนี่ยบงทายบงเนี่ยปัตตาบีรามาเต้นนั่งจีเก่าเลยอารมณ์มาเก่าบุปีดูลูรัวเมนูอาข้าแม่เต็มบีเลยปีดูจานเลยล่ะลูกชิ้นปลาลูมิวตบตบวาดิสิเลยปีดูตบตบวาดิลูสิเลยส่วนเมนูอารมณ์อาข้าแม่เต็มบีละอาข้าแม่เต็มบีละเนี่ยบงทายบงพี่อบุสบุปีบงอารมณ์ปีดูลูรัวเมนูอาข้าแม่เต็มบีนี่ละปีดูลูรัวเมนูเสียเอาไว้เสียเอาไว้เอ้า อารมณ์ปีดูลูรัวมินุเปลี่ยนเต็มบีละเราไม่รู้เรื่องลักขันมันลักขันอีเลยอารมณ์ปีดูลูรัวเลยกิมซาบุอารมณ์เล่าเสียชีวิตกิมซาบุอารมณ์ปีดูลูรัวมันอารมณ์ยิ้วเอท่าเนี่ยปานะชีบิดาอะไรยิ้วเอท่าเนี่ยปานะอารมณ์ปีดูลูรัวตัวมามินุอันน้ำมาจงใส่ใจดีเนี่ยทอลอกันแล้วเล่าในเรื่องนี้จังเก็ตแต่ดูมากิมซาบุพัฟิลูเลยเดล่ะพัฟิลูเลยเดล่ะมินุเวจังเก็ตมาลี มินูมีดาวสุอัตวายนี่เวจังเกมาเลยงารู้จังเกมาโน้ฮู้เนาะเขาบิล่ะเออภาวะเสพภาวะมันยากเจเนสโลชินปีดูรู้จานี่มาเวทีสาวปะเนาะจงอัตวายงูเวยากเจเนจงรู้ยูเวกูเยบัวเลยจงดุยโคลมิวเนี่ยไปจีบินเจเนสโลชินเนาะเสกังสีอัตวายเนี่ยมามินูบัวเลยตีสาวปะแต่ตลอดมินูเยปองซันเนี่ยลุล้มจังมาโน้บุ เราสุภาษาชีนเอามาเมนูลูดอมดูกว่าเมนูภาษาชีนเอามาลูดอมดูดูงับเยาว์อยู่จ้าล่ะตรูอายันนาวาเร่ตัวนาวาเร่ตัวตรูปะกะอายันสับวาเร่ตรูอายันนาวาเร่ตรูเอเตนลงนี่เพี้ยทว่ามันแต่ เจ้าไล่เด็กสกลงสกลว่าตัวใหญ่ยินเนี่ยมาตัวใหญ่เอ็นวิญญาณสักก็ลงมาในเด็กข้าเจ้าตัวใหญ่อ้ออันบีตัวน่าจะว่าน่าเลยมันจะน่าจะโน้ตดูพี่มาอย่างมาแต่ลูกอตีสิกูเต็มพี่มาอย่างมาพัสดุส์มีมาในกามาดิลูกอตีสิกาสะอาจารย์มาสิกองเดียสนิทจะพิเศษเลยมีมาในกามาว่าเลยลูมูนิทามูบัวเลยยาสะอตีสิกาสะสนิทจะพิเศษเลยอะไรเจ้าจะโน้ตว่าเลยอตีสิก จันโอรุตอนนั้นสิบเอาลูกไปนี่อะไรอาตีสิอาตีสิอาจารย์แม่สิ่งของเดี๋ยวเลยลูกตีลีอาซาตรูโก้แค่สิบเรามาจุนสิกเทปเลยปีดูเนี่ยปัตตาลาลูกเชนตรูเซตเดอออเดอปีดูเงาเดอปายเดอเดอาจารย์แม่สิ่งของสิ่งเนี่ยปัตตาลาลูกเชนมีลูกเก่าลูกถามมันเปลี่ยวจ้าแล้วอาจารย์แม่สิ่งของสิ่งเนี่ยปัตตาลาลูกเชนเขาหนอมเขาเยอะแล้วมีลูกเก่าลูก ไม่มาไปพี่อาทิตย์ไปพี่อามาไปพี่สิ่งของสิ่งต่างๆก่อนเนี่ยมีอยู่เก่าหรือมาเปลี่ยวเยอะเจ้าจ่าแล้วเนาะปีดูเนี่ยปัตตาลาลูกเชนตัวโอจ่าเลยเสจ่าเลยสูจ่าเลยเล่าจ่าเลยเนาะแต่ไม่คำยารู้เยอะเพราะว่าเสมาหมู่เนี่ยปีดูชิมาไปเชีย